宫廷。太上元始天尊说，大禹龙王经。宫廷。太上元始天尊说，大禹龙王经。宫廷。太上元始天尊说，大禹龙王经。三清总告，至心归命理，道宝金宝师宝，玉清上清太清，一气流行，三清硬化，寒官默默，不言而善运四时，正色空空，无极而化生三境，大罗天上，金阙宫中，虚无自然，三清三境三宝天尊。太上元始天尊说，大禹龙王经。本卷二十，元始天尊成就五方国土，若有善男子善女人，国土成就，与诸大众转读念诵释经，受持供养，施汗，则与风来止。善男女虽有国土，其中众生受持读诵，书写解说，听受此经者，当知此人善，神法力常加卫护，何以故？法典之中有诸胜利，能为众生广开嫉妒。是时天尊西魏宣说，天尊大慈念，普为诸众生，道言诸功德，微妙难思议，有求皆应感，甘雨树燃湿，勤勤即随念，万法皆如斯。道言男女善人，读诵书写龙王经者，为诸大众之所称赞。若有国土其余者，六斋之日，当于净土严洁洒扫，烧香供养，礼拜称善祈请。天尊应感，即召龙王降雨消灾，普得甘润。即说龙王名曰清净龙王、大地龙王、法海龙王、妙罗龙王、修吉龙王、受爱龙王、大海龙王、烈力龙王、静穆龙王、狮子龙王、离生龙王、金色龙王、金明龙王、黑法龙王、大禹龙王、天师龙王、雷电龙王、九江龙王、水地龙王、赤罗龙王、梭山龙王、大梵龙王、愿寿龙王、伊罗龙王、降雨龙王、恒河龙王、妙法龙王、天华龙王、宝盖龙王、甘露龙王、仙真龙王、净月龙王、非人龙王、有德龙王、天降龙王、地降龙王、左右龙王、白虎龙王、青色龙王、龙鳞龙王、尊圣龙王、真圣龙王、阎罗龙王、上帝龙王、黄色龙王、法门龙王、变化龙王、千万龙王、诸天龙王、感天龙王、感地龙王、威德龙王、法身龙王、念经龙王、雨水龙王、四大龙王、达利龙王、顶拜龙王、大法龙王、妙德龙王、无上龙王、国主龙王、太上龙王、道德龙王、宣化龙王、真人龙王、老君龙王、嘉令龙王。如是诸龙王闻是称善，即现感通，心腾云雨，遍洒人间，就比焦枯，息得生发，免其实害，无损禾苗，川毒流通，河源注润，是经功果，难可称量，嫉妒群生，有资胜利。若有善男子善女人，
能为国建寻邑，方里遭其旱涸，时雨千期，阴阳不调，人民惶恐，当为书写，严禁受持，请高德法师建立道场，翻花供养，转读此经，当得上策，天垂甘雨，地涌灵泉，草木滋荣，田畴丰忍，人无忧戚，岁宝佑宁，灾疹永消，土地长吉，家门欢乐，福利无穷，万善庄严，百神敬护，雨泽祭足，当发虔心，上合通灵，常随念诵，十诸大众闻说是经，喜悦奉行，作礼而退。太上元始天尊说《大禹龙王经》中。